예, 여러분들 안녕하세요. 반갑습니다. 챌린저입니다. 오늘은 제가 어제 팰리스 감독이 됐었죠. 그래가지고 오늘 경기를 뛰어볼 수 있으면 뛰어볼 건데 경기가 내일이네요. 내일. 와, 바로 볼 수 있겠다. 잠깐만. 감독 옵션. 오케이. 친선 경기 제가 관리하네요. 오케이. 그러면 한번 팀을 보고 어제 저번 영상에서 골키퍼 여사람 한 명 영입하고 네, 다 날렸죠. 돈을 보면 2억 남았고 주급 마이너스 5,600만원. 실화냐? 자, 바로 진행해 보도록 할게요. 자, 친선 경기 있나? 여기 있다. 그림즈비. 가봅시다. 렛츠고. 가버려. 오케이. 자, 저희 팀은 이제 벤테케, 아이유, 메이에, 자하, 그다음에 밀리 보지비 어쩌고저쩌고, 코야트, 사코, 톰킨스, 완비사, 카디날, 어쩌고저쩌고. 토마스 상대편 그림즈비는 이제 토마스, 쿡, 헤센사 어쨌든 제가 좀 영어를 못해요. 그다음에 루다, 폭스, 리카우드, 헨드리, 위트몰, 데이비스, 앤 안톤, MC. 렛츠고. 자, 시작했습니다. 자, 고 시작합니다. 더블 패스. 잠시만. 리플레이 끄고 조금 느리게. 오케이, 확인. 자, 중앙선 넘어가서 패스. 뚫린다. 다시 메예. 어우, 예. 여기서는 제가 뭐 어떻게 못합니다. 코너킥, 헤딩 걷어주고, 그림집이, 벤테케가 밀었나 보네요. 잠깐만. 여기 이 상태는 빨리빨리 넘어가야죠. 자, 그냥 빨리빨리. 오, 페리스 골! 좋았어. 잠시만요. 음, 제가 뭐 중계할 게 없는데, 이렇게 되면. 메예. 오. 프리킥. 아육. 골! 자하! 아주 이렇게 되지 좀 말아라. 저희 팀이 옐로 카드를 많이 먹네요. 전반 끝났는데, 자, 한번 선수 평점 보면은 저희 팀은 777, 67, 68, 9, 8, 66. 체력은 저희 팀이 훨씬 앞서 보이네요. 자, 뭐 경기 기록 점유율 52대 52대 48, 슈팅 5대 2, 3, 1, 1, 81대 78, 20, 85대 81, 50대 55, 헤딩 성공. 저희 팀이 좀 안 되나 보네. 옵사이드 2번, 야 임마. 반칙 9대 5, 경고 퇴장 0대 0, 지난 5분간 점유율 58대 42. 자, 저희 팀은 뒤쪽을 9% 썼고요. 네, 뒤쪽이라 해야 되는 건가? 이거 어떻게 되는지 모르겠지만 중앙을 가장 많이 썼다, 둘 다.
다음에 패스 성공 뭐 이런 거는 제 개인적인 거고. 그러니까 보면은 다른 팀 쪽을 보자면 크게 이기고 있다 뭐 그럴 만한 팀은 많이 없는 것 같습니다. 자, 그럼 바로 한번 가보실까요? 렛츠 고. 자, 사커 반. 아하. 위험스 위험. 이거 보여주지 마. 아자하. 펜테케 까비. 까비다. 아이유. 펜테케, 코너킥. 어? 아, 또 코너. 와우. 사고, 왜예? 2대 0으로 끝나지 않을까 싶네요, 저는. 펜테케 자하. 교체를 하네요, 상대팀. 안 돼! 아이유! 야! 이 나쁜 자식들. 뭐 자원도 없는데, 어떡하지? 진짜로 없는데요, 자원이? CAM, 얘라도 쓰자. 잠깐만, 얘야, 니가 여기 들어가면 안 좋구나. 인사이드 포워드로 해서 가버려. 아이유가 부상당해가지고. 자, 쇠있고 박자. 프리킥, 과연 쇠이골이 될 수, 요거를 끊어버리네. 자, 진행하기. 자하가 제일 잘했구나. 자, 진행하기. 조던 아이유는 토요일 페리스 그림지비를 2대 0으로 이긴 친선 경기에서 허벅지 염자를 당해 약 3주 동안 뛰지 못한다. 아이고. 자, 긍정적으로 봤을 때는 실점 위기에서 몇 차례 벗어났다. 공격 진입 골중보에서 압도적이다. 하지만 부정적. 벤테케 쪽 최전방에서 흐름이 끊긴다. 공격진의 유효 슈팅이 충분하지 않다. 아이유가 부상이네요. 아이유가. 윌리엄스가 느려요. 너무 느려요. 얘는 13이면 쓸만하지. 바로 얘 올리고. 오케이. 그렇다는 거는 공격진이 뭐 너도 부상이야 임마. 아니 우리 공격 부족한데 진짜. 25살 이캠 공중부는 잘 따네. 너는 빨라 일단 빨라. 키 같은 거 왜 안 보여줘? 이런 데 가면 보여주나? 잠깐만, 얘 뭐 임대니? 아니지, 우리 선수지. 어디서 보여줘? 자, 공중볼 강야 페널티 박스에 침착한 마무리 부상을 안 당한다. 규칙을 악용한다? 이 쓰레기. 아니 왜 키나 그런 걸 안 보여줘요? 키를 보여주세요. 키. 아니. 오케이 일단 얘 쓰자. 펜테키 너도 아웃이야.
쉬고 있어라. 잠깐만 누구 넣어놓지 일단. 윌리엄스를 넣어놔. 아. 자, 다음 경기는 이제 7일 뒤 프렘하고 하는데, 문제 신임을 보자면은 이적 상황. 아, 조던 아이유를 계약해줘서 너무 좋대요. 딴 건 다 도토리묵. 렛츠고. 니콜라 타베즈를 시즌 전체 임대. 영구 영입. 저기요, 그냥 가져가세요. 7억 정도에 3억이요. 오케이, 렛츠고. 돈이 없었어. 잘가. 이 정도라도 번 게 어디야. 오케이. 그냥 너는 잠깐만, 금요 이거 뭐야 이거. 아, 확인해보지도 않고 눌러가지고는. 메가. 하 어이없어. 어이없어. 니가 유망 주면 뭐해. 어? 니가 유망 주면 뭐하냐고. 잠깐만. 2군에서 쓸만한 애들을 좀 찾아볼까나. 이 회색깔 애들은 유령 선수예요. 없는 선수예요. 그래가지고 안 쓸 겁니다. 18세 빠른 쌤백이네. 00년생? 어린 선수. 아직은 너무 어리구나. 너무 어린데 진심으로. 좀 20살 애들 없나? 20살? 그럼 여기 있지도 않겠지? 아니 너무 쓰레기잖아. 어? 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 얘는 조금 좀 좋은데 얘는 쓰면 괜찮을 듯. 야, 계약해. 5년 어때? 좋았어. 로버트손 17세. 빠르긴 오질나게 빠르네. 오른쪽 윙. 나머지가 쓰레기. 아, 이렇게까지 하고 넘어가. 오케이, 임대 결정 잘 가. 어딨어? 너였냐? 오케이, 너였지. 명령 승격. 잠시만요. 오케이, 승격에서 왔다. 어떤 애지? 얘였지. 얘가 내가 보기에는 키우면 좋아. 키우면 좋기 때문에 내비두고. 잠깐만. 아니. 좋으니까 이렇게 하고. 잠깐만, 후보로 올리자. 후보로. 바로 너는 후보야. 골키퍼 필요 없고. 저는 공격수보다는 미드필더를 훨씬 그거란. 예. 뭐 뜻인지 알죠? 미드필더를 가장 중요시하는 감독입니다. 자, 이틀 후, 대회. 지금 보면은 5.84억. 누굴 사 저걸로?
5억 주고 온다는 사람은 진짜 없을 듯. 자, 친선 경기. 프레임이 그렇게 세? 해보지 않고선 모르는 법. 자, 오늘이네요. 아, 얘가 주력이 11, 나머지가 근데 조금 좋지요. 얘는 친선 경기니까 써보자. 어때? 괜찮지? 써보는 거야. 렛츠고. 써보는 게 중요하기 때문에. 자, 저 유망주가 과연 여기서 도움이 될지 안 될지 모르는 거죠. 자, 갑시다. 렛츠고. 일단 양쪽 풀백도 사야 되는데, 진짜 엄청 밀리네요. 초반부터. 와우. 자하. 제발. 시작. 오케이. 어우, 까비. 아. 자하. 오! 골. 뿌뿌뿌뿌잉. 바로 자하. 뭐야? 야, 유망주가 골 넣었어. 뭐야? 진짜 개사기라니까 내가 말했죠. 뭐야? 아니, 프렘 가혹한 팀이라며. 아, 뭐야? 괜히 쫄았네. 오케이. 에이, 여기서 넣겠어. 잡죠. 내가 모든 경쟁자들을 뿌리치진 않았지만 쟤를 선택한 데는 다 이유가 있다고. 전반 종료. 일단 맘에 들어. 유망주가 골 넣었어. 맘에 들어. 자, 최근 득점 보여주면서 시작합니다. 포수맨사가 좀 있는 것 같은 느낌은 뭘까? 자, 시작. 있네, 포수맨사. 챔버스요. 이미 전반전에 2점을 넣었기 때문에 저희로서는 그냥 이겼다라고 보면 되는 거죠. 시얼레다. 홀리. 수비수들이 좀 많이 불안정한데, 오우씨. 차가. 시얼레, 오케이. 잘 걷어냈고. 자. 지금 점유율이 저희가 앞서고 있는 거 보면은 잘하고 있는 것 같네요. 오케이. 자하. 코너킥. 올립니다. 바로 역습. 오케이, 이거 이겼죠? 2대0. 너무 좋아요. 와, 근데, 얘 잘한다니까. 진짜로. 아일랜드 출신인데, 진짜 잘해요, 보면은. 창의적이진 않은데, 아우, 좋아. 제 눈은 역시 누구도 못 건드네. 긍정적으로 봤을 때는 수비가 적절하게 태클을 잘 했고, 실점 위기 벗어났고, 좌우 잘 활용, 공중볼 압도적. 하지만, 이제 좀 유망주를 쓰다 보니, 좀 점유율 유지가 좀 실패하지 않았나. 그런 생각을 합니다. 유망주 탓으로 돌리는 건 아니고, 유망주니까 그 실전 경험이 별로 없잖아요. 그것 때문에 좀 그렇지 않았나, 생각이 듭니다.
누구지? 누군지 모르겠고. 자, 이제 마지막 친선일 거예요, 이게. 이게 달력 뭐 그런 거는 없어가지고. 이 일정을 어디서 못 봐요. 희한한 건. 진행 상황 이건 뭐야? 경기 일정. 친선기가 두 경기 남았는데 리옹하고 레알 히스팔리스 토요일. 오늘은 어디까지 할 거냐면은 이제 B클럽의 첫 번째 경기 리버풀과의 경기까지만 하고 끝낼 겁니다. 자, 진행을 그럼 빨리 해야겠네요. 유로파컵 내가 왜 보여줘 나는. 나 유로파도 아니야. 추천. 뭐 이렇게 더 비싸? 나 못 산다고. 너무 비싸. 얘도 못 사 지금. 임대로다가 이적은 뭐 절대 못 사. 임대. 임대로. 어이. 문의. 뭐, 얘는 또 왜 안 돼요? 왜 또 얘 이적이야? 임대, 문의. 네? 잠깐만, 얜 걔잖아. 이 쓰레기. 시즌 종료 100%로 드릴게요. What? 그냥 그때 잡았어야 되는데. 아이고. 임대. 잘해. 17살. 이건 너무하잖아. 빠르긴 한데 얘도 아니야. 그냥 넘어가. 스겜 합시다. 스겜. 오늘인가? 오늘이네요. 팰리스와의 경기. 자, 전술. 자, 이번에는 이중미 쓰면서 이중미 여곳에다가 이제 누구를 쓰느냐. 윌리엄스. 윌리엄스 이제 전진 플레이메이커를 하면서 이제 메이에랑 조금 겹치니까 이렇게 가주고 윙백 둘 다 윙백으로 돌려버려. 렛츠고. 고고고고. 자, 이번에는 그 유망주 계속 써볼게요. IMC. 렛츠고. 오선에 템벨레 무어 데파이 와우 트라우레 와 지겠다 이건 질 거랑 알고 있긴 했는데 진짜 지겠다. 렛츠고. 자, 이길 수도 있어. 데파이. 오케이, 잘 끊었어. 야, 수비 좋아. 차, 우와. 에? 아니, 이런, 씨.
시작하자마자 골을 보냈구만. 메예 오! 봐봐 이긴다 했잖아 내가. 이긴다니까. 이건 그냥 거의 2대 0이야. 오이 쉣. 오이 쉣. 괜찮아 이길 수 있어 이길 수 있어. 오케이 바로 역습. 오케이 바로 유망주 자하. 자, 자, 네, 네 잠시만요. 잠깐만. 누가 아까 부상이라 했던 것 같은데. 이제 아닌 말어. 경기 시작. 전반 끝. Let's go. 님 뭐지? 오케이, Let's go, Let's go. 짧게 티키타카. 오우, 이게 역습당해 이 자식들아. 아 위험해 오. 아이 동글동글행이야 가지고 뭔 일이 있는지도 모른다니까. 골 좋았어. 2대 0. 오. 자 우리도 한번 교체를 해볼까잉. 오케이. 진짜 잘하는데요. 뭐야 세 명이나. 자 한번 공미 쪽을 바꿔볼게요. 자 위게임 들어가고 섀도우 스트라이크로 들어갑니다. 들어가고 그다음 요렇게 쓰면서 LD로 얘 들어가. 땡. 아 스비스였구나. 그럼 얘로 바꾼 다음에 이렇게 들어가서 후방 플레이메이커 좀 많이 딴 애들을 써볼 생각입니다 전. 그 다음 얘를 넣어봐. 윙으로 여기서 넣는다면 얘네들은 잘하는 거죠. 자 바로 렛츠고. 4명이나 교체했다고? 친선 경기라서 그런가? 아니 엄청 못하네 리옹. 어? 자 역습 상황인데도 번치가 잠깐만 퇴장 아니야? 와. 야 이 바보 자식아. 뭐 하는 거야? 아 진짜. 괜찮아. 어떻게도 안 져. 자 경기 끝. 뭐 아주 간편하게 이긴 했는데 저 사코 저 자식이 레드카드를 먹어버리는 바람에 조금 분위기 깼죠. 팰리스는 환상적인 모습을 보이며 리옹을 3대 0으로 이겼다. 냉철한 골 결정력. 미드필드가 창의적 플레이를 잘했다. 수비자 적절하게 태클하고 실점 위기 벗어나고 미드필드가 점유를 잘 유지를 했다. 파울 관리가 취약함. 인정. 이건 뭐 제가 어떻게 할 수 없는 거니까. 진행하기. 이번에 리버풀과의 경기까지를 하려 했는데 아쉽게도 조금 힘들 것 같고 여기까지 하도록 하겠습니다. 다음 편에서 봅시다.